길 누리고 대한민국 절반을 설레게 하고 절반을 화나게 했던 매실남 시절까지 시간이 지나도 인형처럼 그대로인 그러나 속은 더 단단해진 사람 조성모 씨를 모시겠습니다. 자, 이렇게 하면 앉아주시면 돼요. 너의 하얀 웃음이 자꾸만 기억나. 하루처럼 나도 내 눈이 네가 그린 걸 찾아간지 내 너를 보게 돼. 나는 익숙하지 않았어. 누구를 사랑한 적 없었어. 자꾸 가져가는 너를 지워보지 마. 너를 사랑해도 되겠니? 이미 시작대로 내게 나의 상처만은 가슴이 너를 알겠지도 몰라. 사랑만 너의 줄 몰라서 너를 안을 줄을 몰라서 내가 줄 수 있는 나그만으로 나를 지켜낼 용기 없는 나 사랑해주겠니? 난 익숙해져 너의 하얀 웃음이 아침을 깨우는 나의 삶이 되어서 날 기대하고 있었어. 너의 하루에 너네가 있기를 좋아하게 됐어. 가끔 너의 눈빛 속에서 나는 누군가를 못 느껴. 벼랑 끝에 산들 실망이 날 키웠어. 너를 사랑해도 되겠니? 우리 시작해도 되겠니? 나의 상처 많은 모습이 너를 울게 할지도 몰라. 사랑만 너의 줄 몰라서 줄을 몰라서 내가 줄 수 있는 나그만으로 나를 지켜낼 용기 없는 나 사랑해주겠니? 가슴으로 사랑하던 날 가득히만 채우고 있어. 너의 사랑으로 예주에서 여러분 이렇게 처음 뵙게 됐는데요. 가요생활 이렇게 오래 하고 네 여주에 저는 여주 처음 아니에요 여러분. 여주가 저하고 인연이 깊은 곳입니다. 부모님께서 여기서 사업을 하셔서 오랫동안 공장을 하셔서 저는 여주에 자주 왔었어요. 네 그래서 고향분들 만나는 것 같아요. 반갑습니다.
가수로서는 이렇게 무대 직접 이렇게 마주친 건 마주하게 된 건 처음이지만 저에게 참 고향 같은 곳이고 오늘 오다 보니까 그 생각이 나더라고요. 땅도 조금 있으셔서 아빠가 여생을 이쪽에서 하실까 그런 생각도 하셨었거든요. 마음처럼은 안 되셨지만 그래도 참 이곳에 왔다 갔다 하면서 참 그 여주라는 곳을 어렸을 때부터 이렇게 알아왔다는 거, 그러다가 시간이 돌아 이곳에 이렇게 여러분들을 마주하게 됐다는 거, 그리고 제가 너무 감사했던 건 오늘 여기 오신 분들보다 못 오신 분들이 더 많다던데요? 너무나도 감사합니다. 네. 근데 저기 오늘 그 주최하신 분들께서 욕 많이 드셨다고, 자리 없다고, 그래갖고 너무 저도 아쉬웠고, 그래서 아직 무대도 안 보여드렸는데 저는 다음 벌써 섭외를 받았어요, 여러분. 다음번에 더 큰 자리에서 여러분들 많이 계실 때도 한번 오셔야 되겠다 그래서 너무너무 벌써 아니 아직 무대도 안 보셨는데 어떻게 하시고 어떻게 신용하시고 네, 그 마음까지 다 받아서 여러분 오늘 최선을 다해서 깨물어 드리도록 하겠습니다. 네. 근데 자주 뵙죠, 그렇죠? 네, 집이랑도 가까워요. 한 40분에서 1시간 좀 걸리는 것 같아요. 그러니까 자주 불러주시면 또 더 큰 무대에서 더 멋진 무대 보여드리려고 해요 이제. 자, 여러분 가을역입니다, 그쵸? 물론 여러분들 지금 마음속에서는 제가 빨리 가죽 자켓 입고 막 춤추길 바라시겠지만 하길 바라시겠지만 그래도 발라드 가수고 기억하시죠? 그렇습니다. 여러분들 좀 시간이 지나긴 했지만 그때 제 발라드 곡들 많이 사랑해 주신 것들 중에 가장 사랑받은 곡 드릴 건데요. 저는 여러분께 한 곡 지금 한 무대 한 무대가 너무 소중한 건요. 이제 제가 한 달, 이제 12월이 됐죠? 한 달도 안 남았어요. 제가 이제 50대가 됩니다. 왜 제 나이 먹는 걸 이렇게 아쉬워하세요? 나는 안 먹었으면 좋겠어요? 네, 그래요. 하여튼 노력은 할게요. 근데 어쩔 수 없이 우리가 태어난 날씨는 있으니. 그래서 40대 이제 이 40대 파워, 40대 힘, 40대 노래를 여러분들은 지금 거의 마지막으로 듣고 계신 겁니다. 네, 감사합니다. 그래서 또 이렇게 얘기하다 보니까 그래, 여러분 제가 27년간 무대에 섰는데 이렇게 여러분들께서 저를 기억해 주시지 않고 또 불러주시지 않았다면 제가 좋아하는 것 하면서 여러분들께 마주할 수 없을 것 같아요. 그 마음까지 다 담아서 아시나요? 올리겠습니다. 얼마나 사랑했는지 그댈 보면 자꾸 눈물이 나서 찬하게 늘 바라보지 못하고 외면해야 했던 나였음을 아시나요? 얼마나 기다렸는지 그대와 가는 그 길에 숨어 전하지 않은 뒷모습이라도 마음 갚으려고 한참을 서서히 나였음을 지금처럼만
다시 떠나서 그를 만나서 이제 한번 가슴 아프겠죠. 여기 이 세상이 아름다워 그가 머문 흔적들 때문에 그대 감사합니다. 여러분 조성모씨입니다. 감사합니다. 네. 와. 안녕하세요. 안녕하세요. 네. 공연 잘 봤습니다. 아 예. 노래도 하시고 다른 노래도 하시고 진행도 보시고 아주 열일하시는데요. 그 제가 기억하는 2000년도로 돌아간 네. 이 곡이 2000년도에 나온 네, 곡이죠. 맞습니다. 나이 혹시 나이가 어떻게? 어릴 거예요, 제가. 민증 까요? 제가 군대 제대를 하고 나서 네. 이런- 제가 형이라는 얘기죠, 하여튼. 아닐 거예요. 어떻게 돼요? 몇 학번이에요? 어쨌든 네. 저는 말 안 하고 보니까 동생이네. 아니라 저는 선배님이라고 생각합니다. 아 그래요? 예, 그러세요? 아유. 그 시절에 네. 그 걸었던 종로의 길과 그리고 같이 옆에 있었던 사람들, 그 길거리에서 왜 길보드 차트라고 있잖아요. 맞습니다, 그죠? 그때는. 그 좋은 노래들은 길에서 계속 울렸는데 맞아요. 그 당시 아시나요는 모든 대한민국 모든 거리에서 다 울렸던 것 같아요. 감사합니다. 저는 여러분 그때 어떻게 했냐면 그때 큰 서점들 있잖아요. 그러니까 큰 레코드 가게 있죠. 실은 지금에서 말씀드리지만 그때 저도 어렵고 막 그런 여러분들이 저에게 그 사랑을 주시는 것을 직접 느끼고 싶어서 앨범 첫 발매 날 막 돌았어요. 줄 서 계시는 거예요. 포스터랑 또 그 앨범 받으시려고. 그리고 그걸 뒤 옆에서 막 보면서 흐뭇해하고 좋아하고 솔직히 네 어린 마음에 눈물도 짓고 감사해서 그런 기억들이 또 있습니다. 우리 그때 참 순수했어요, 그죠? 요즘에 그거 아세요? 여러분 아이돌들은 한 2분 반 정도 곡을 쓴대요. 곡을 낸대요. 그저 막 길면 3분. 그렇죠. 근데 그때 가시나무 전주만 2분이에요, 여러분. 맞아요. 우리가 그런 세대야. 전주 2분을 기다려준다니까요. 대단했습니다. 그러니까 어떤 음악은 그냥 음악만 있는 게 아니라 각자의 추억들까지 다 저장하는 그런 느낌. 맞아요. 너무 감사하죠. 훌륭한 음악이기도 하지만 저의 추억도 여러분들의 추억도 있고 아까 그 여자분들의 그 떼창 있잖아요. 네네. 와 정말 그때로 돌아간 것 같은 그 느낌을 음악이랑 그런 받았습니다. 것 같아요. 다름 아니라 그때로 돌아간 듯한 그런 향수를 주는 것 같아요. 그리고 네, 그 힘은 꾸준하게 계속 멋진 음악들을 해오신 네. 조성모님의 네. 예. 아니에요. 그건 저보다 직감이라고 생각합니다. 여러분들께 불러주신 덕분이에요. 제가 코로나 때 그리고 또 요 근래 이렇게 정말 철 좀 들었어요. 감사합니다. 네. 야 다른 일을 알아봐야 되나 진짜. 맞아요. 그동안에는 그런 거 갖다가 제가 아쉬울 게 없었어. 3년을 백수로 있었잖아요. 더 했죠. 진짜 4년 5년 정도를. 근데 그 전까지는 무대나 뭐 내가 무대 쓰는 거 뭐 내가 기다려야 돼 이렇게 불러주는데 많을 건데 그랬는데 아니더라고요. 네 어느 순간에 제 일자리 여러분과 마주하는 순간 하나하나가 이렇게 소중한지 몰랐는데 그 긴 시간 그 쉬어보면서 아니다. 아니 근데 아니다. 세월이 이렇게 그 조성모 씨만 비껴가는 것 같지 않습니까? 어쩜 이렇게 그럴 수가 감사합니다. 저 혹시 비결이 네. 이렇게 그거는 진짜 뭐 여러 가지를 하겠죠. 뭐 누구나 뭐 관리다, 뭐 식단이다, 운동이다, 뭐 적당하게 다 하죠. 저도 뭐 특별히 막 하는 건 많이 하는 건 없는데
그 많은 것들 중에 가장 최고는 여러분들 박수인 것 같아요. 오, 박수. 그러니까 우리는 박수다. 우리끼리는 박수 마사지라고 그러거든요. 좀 쳐주실래요? 이렇게. 오늘 한 2년 젊어졌습니다. 저도 많이 쳐주세요. 그 18년 만에 제가 네. 라디오 스타에 나온 걸 봤습니다. 네네네네. 많은 걸 내려놓으셨다 그랬는데 아니 내려놓은 게 뭐냐면 저는 나가면서 그런 말씀부터 드렸어요. 저한테 질문 많이 하지 마세요. 전 인사하고 싶었거든요. 네, 그리고 이제 18회 동안 그 라디오스타를 안 나갔던 이유는 실은 좀 독한 방송이잖아요. 그렇죠. 그래서 제가 여러 독할 게 있어서 무슨 말을 할지 알고 있으니까 독할 게 있어서 아직도 그 30년이 다 돼가는데도 그 깨물어주고 싶은 어떻게 그렇게 기억들을 하시는지. 네, 치매는 안 걸리실 거예요. 근데 그런 얘기부터 여러 얘기들이 있어서 그래서 그냥 즐겁게 재밌게 하다가 왔어요. 근데 오랜만에 여러분들께 제가 방송을 올해 한 2개 정도 이렇게 했던 것 같아요. 근데 반가웠어, 너무 반가웠어요. 마음이 바뀌었어요. 정말 반가웠어요. 저도 몰랐는데 이렇게 우리 세대의 이 음악을 기억해 주신 여러분들께서 안 보인다고 없는 게 아니잖아요. 네, 근데 이렇게 아직도 기억해 주시고 응원해 주고 계시구나. 그래서 올해부터 이렇게 올해 정말 여러분 찾아주신 데가 많거든요. 다니는 데마다 그냥 무대 서는 게 아니라 아니 감사함을 좀 보답드리는 마음으로 서야 되겠다. 그러니까 좀 의미 있고 좀 아직 여러분 힘이 쌩쌩해 보이죠? 네, 이런 마음이어서 그런 것 같아요. 그 마지막으로 네. 그러면 우리는 이제 조정모 씨가 어떻게 지내왔는지 어떻게 꾸준하게 왔는지 알고 있는데요. 네. 앞으로 어떤 사람으로 기억에 남고 어떤 뮤지션으로 기억에 남고 싶습니까? 아까 말씀드렸지만 이제 50대예요, 여러분. 어린 친구들이 뭐 영포티 여러분들 노릴린다며. 근데 나는 이제 영포티도 못 돼. 그래서요, 정말 50대 때는 더욱더 신나게 왕성하게 활동하고 여러분들께 새 곡도 들려드리고 안 했던 음악도 들려드리고 댄스곡도 또 하고. 네. 정말 우리 세대 함께 음악 즐기고 함께 살아왔던 우리 아날로그 세대라고 그러잖아요. 누나들, 형님들, 우리 세대 모든 분들이 또 저처럼 다 함께 힘낼 수 있게 저도 힘내보려고 해요. 잘 부탁드려요. 박수 주세요. 예. 다음 곡은 그랬대요. 옛날에 이 노래 망해라 그랬대요. 그런데 전 국민이 좋아하는 그런 노래가 됐답니다. 맞아요. 그때는 제가 발라드 가수여서 갑자기 좀 남자다운 느낌을 여러분들께 좀 보여드린다고 너무 센 댄스곡을 하게 된 거죠. 확 흔들면서. 근데 실은 이 발라드 가수의 이미지란 게 있잖아요. 그래서 저는 망하길 바랬거든요. 근데 지금 실은 이것 때문에 먹고 살아. 바로 그 곡 준비되셨죠? 다짐을 듣겠습니다. 자, 여러분, 이 곡은 정말 제가 27년 동안 한 번도 앉아 계신 여러분들 앞에서 아직 해본 적이 없는 것 같아요. 신나게 즐겨주실 거죠? 네! 자, 오늘 하나, 둘, 셋 하면 큰 함성과 함께 일어나시면서 시작해 볼게요. 자, 하나, 둘, 셋!
그리워하다 그리 자꾸 우연히 만나면 넌 보여주면 시대에 다시 돌아올까봐 하지만 그건 너야 네가 나를 기능이 없는 내 슬픈 오히려 헤어진 내 잘못한 실수야 Yeah 신나는 거 한 번 더 가나요? 신나게 원해? 이거 끝나면 앵콜도 불러주시고요. 툭하면 너의 눈을만 바라보네 그러다 보면 힘없이 우리 너는 이미 내 곁을 떠났는데 정말 난 몰랐어 이제 와서 이럴 줄 그러다 보면은 어김없이 흐르게 흘러 노래 너 그 곁을 떠나갔는데 정말 난 몰랐어 이제 와서 이럴 줄이야 수척히 잡아온 내 모습에 오늘 몰라와 어떻게 된 거냐 멈춰지면 끊어봤지만 널 어릴 때 너무 남아 생각해
헤어져 완전히 노래하는 것만 아니라고 하면 네가 흘렸었던 눈물만큼 가버린 거야 넌 보고 싶어 우리 바보 네 생각만으로 가슴 가득 채워니 다시 한번 돌아와 부럽지가 않을 만큼 너무 행복해 이제 알겠어 이름으로 사랑이란 거 감사합니다. 역시 물 좋고 산도 좋고 사람도 좋고 음악도 좋고 쌀도 좋고 대기실에 오자마자 자체 쌀인가요? 네, 이렇게 한 통이 놓아져 있는데 너무 감사하더라고요. 그래서 역시 여러분들 건강하셔요. 대단하십니다. 감사합니다. 네, 저도 지금 앵콜 하시는데 마음이 예전에 너무 기쁘죠. 앵콜 받는데 얼마나 가수가 기쁘고 다시 한국당을 하는데 힘들어서 말을 계속 좀 하죠. 아, 우리 여러분들 정말 건강하시다. 올해 여러분 얼마 안 남았습니다. 그죠? 네, 올해 한 해 정말 그 노고와 수고에 정말 감사드리고 그리고 한 해 따뜻하게 마무리하시고 2026년이죠. 네, 힘차고 행복하게 또 맞이하시길 바라겠습니다. 새해 복도 많이 받으시고요. 또 여주에 정말 큰 무대 더 많은 분들 오늘 못 오신 분들 다 계실 때 한 번 또 불러주세요. 네, 더 뜨거운 무대로 또 그때 돌아오겠습니다. 건강하게. 끝곡으로 이곳에선 네, 27회 만에 불러드리네요. 테이블 노래드리고 우리 연주자분들도 큰 박수 한번 부탁드리겠습니다. 한국하고 타세로 파티하시고 따시느라고 정말 노래 많이 하시고 정말 수고 많으셨어요. 너무너무 감사하고요. 제 밴드보다 더 잘하시는 것 같아요. 큰일 났어. 이 맛을 여주에서 봐서요. 자, 테이블 노래들 올라가겠습니다. 감사합니다. 행복했습니다. 어떻게 지낸 거야 나하고 돌고 그러지 않니 매일 꿈속에 찾아와질 잘되던 너 요즘은 왜 보이질 않는 거니 혹시 무슨 일이 나도 생각니 내게 일 수 없을 만큼 더 멀리 아니